무의 별명은 동삼으로 알려져 있습니다. 겨울 산삼이라는 의미를 지닌 이 명칭은 겨울에 자라는 무가 영양분이 풍부하여 산삼에 필적하는 효능을 지녔다는 점에서 유래하였습니다. 겨울 무는 다른 계절의 무와 비교할 때 특별한 특성을 보이는데 그 중에서도 하기작용이 두드러집니다. 하기작용이란 기를 상승시키는 것이 아니라 하강시키는 역할을 의미합니다. 인체에서 기의 상승과 하강은 균형을 이루어야 하는데 특히 폐에서의 기 하강이 원활하지 않을 경우 숨쉬기가 어려워지고 기침이 발생합니다. 또한 위에서 기가 거슬러 올라가면 음식이 제대로 내려가지 않아 소화불량, 구역, 구토 등의 증상이 나타날 수 있습니다. 이러한 상황에서 생무를 섭취하면 위의 압박감이 해소되는 경험을 할 수 있으며 이는 무의 하기작용에 기인합니다. 생무를 씹어 먹으면 트림이 끙하고 나면서 속이 뻥 뚫리는 경험. 해보신 적 있으시죠? 그게 바로 무의 하기작용입니다. 특히 겨울에 자란 무는 조직이 치밀하고 약성이 강해 주로 3가지 질환 치료에 활용되어 왔습니다. 첫 번째로 기침과 가래에 대한 치료 효능이 있습니다. 생무를 섭취할 때 나타나는 매운맛은 시니그린이라는 성분 때문인데 이 성분은 호흡기 점막을 자극하여 점액 분비를 촉진합니다. 이로 인해 목에 달라붙은 가래가 묽어져 배출이 쉬워지고 점막이 보호되어 감기 바이러스나 세균의 침투를 어렵게 합니다. 일반적인 기침약이나 가래약과 달리 무는 폐와 기관지의 본연의 기능을 증진시켜서 목을 보호한다는 것이 장점입니다. 겨울 무에 풍부한 살아있는 효소, 특히 탄수화물을 분해하는 디아스타아제라는 소화효소가 들어있는데요. 밥과 밀가루를 주식으로 하는 한국인에게 이 효소는 필수적입니다. 그런데 나이가 들면서 혹은 평소에 생활 습관이 안 좋은 분들은 이 효소가 감소하는데요. 겨울 무의 섭취는 이 부족한 효소의 좋은 공급원이 됩니다. 예로부터 김장철에 무를 김치에 풍부하게 사용하는 것은 바로 한국인의 지혜라고 할 수 있습니다. 무에 함유된 에스테라제라는 또 다른 효소는 지방 분해를 돕는 기능을 하는데요. 우리가 치킨 또는 짜장면과 같은 기름진 음식을 시키면 무가 같이 딸려오잖아요. 무를 드시면 이런 부담스러운 기름진 음식의 지방의 분해를 해준다고 하니 식사하실 때 참고하시기 바랍니다. 무의 해독 효능을 말씀드릴 텐데요. 이 점은 특히 주목하시기 바랍니다. 조선시대의 정조대왕이 담배로 인한 독소 제거와 정신적 안정을 위해 무를 섭취했다는 역사적 기록은 무의 해독 기능을 입증하는 좋은 예입니다. 현대에도 무에 함유된 식물성 유황 성분은 담배, 미세먼지, 중금속 오염 등 다양한 환경적 독소로부터 보호하는 역할을 합니다. 또한 메밀국수에는 항상 갈아 만든 무가 같이 나오는데요. 무와 메밀을 함께 섭취하는 것은 메밀 내 살리시라민이라는 독성을 중화하는 데 도움이 된다는 사실 알고 계셨나요? 이렇게 알게 모르게 우리의 식생활에서 무는 우리 몸에 도움이 되는 고마운 역할을 하고 있습니다. 무에는 베타인이라는 성분도 풍부하게 함유되어 있습니다. 베타인은 간의 해독 기능을 촉진하고 분해한 독소를 소변으로 효과적으로 배출하는 역할까지 수행합니다. 무는 해독뿐만 아니라 그것의 배출 작용까지 뛰어난 효능이 있는 것이지요. 옛말에 자기 전에는 물을 먹고 아침에는 생강을 먹어라라는 말이 있습니다. 이는 생강의 매운맛은 따뜻한 성질을 지녀 우리 체내의 순환을 촉진하고 체온을 상승시키며 기운을 북 돋워주기 때문에 아침에 먹기 적합하다는 의미를 내포합니다. 반대로 무를 저녁에 먹으라고 한 이유는 무의 매운맛은 성질이 서늘하여 기운을 하강시키는 효과가 있어 저녁에 섭취하는 것이 바람직하기 때문입니다. 저녁 시간에 섭취된 무는 그날 먹은 음식들의 소화를 촉진하고 밤 동안 생길 수 있는 기침 및 가래 문제를 완화하여 숙면을 돕는 역할을 합니다. 좀 더 효과적으로 배를 드실 수 있는 레시피를 소개해 드리겠습니다. 바로 무와 배를 이용해서 주스를 만들어 드시는 방법인데요. 제철인 무와 함께 목의 염증, 기침, 감기를 다스리는 효능을 지닌 배를 사용합니다. 무와 배의 조합은 건조한 목과 기관지를 촉촉하게 하여 가래 배출을 촉진하고 기침을 진정시키는 시너지 효과를 발휘합니다. 두 성분 모두 서늘한 성질을 지니고 있어 편도선염, 후두염, 기관지의 염증 치료에 도움이 됩니다.
무와 배를 이용한 주스 제조법은 간단합니다. 준비물로는 배와 물을 동일한 양으로 준비합니다. 한 번 드실 주스 분량을 만들 경우 배는 반개, 무는 약 300g이면 충분합니다. 무 주스가 처음이신 분들은 무의 양을 조금 줄여도 좋습니다. 각자의 위장 상태나 개인의 입맛에 맞게 조절하여 준비하시면 됩니다. 무의 초록색 부분이 더 단맛이 나서 생으로 먹기에 적합하며 흰색 부분은 매운맛이 강해 주스 제조 시에는 흰색 부분보다 초록색 부분을 사용하는 것이 좋습니다. 남은 부분은 국을 끓일 때 사용하세요. 무 주스 제조 과정은 3단계로 나뉩니다. 세척, 갈기, 걸러내기인데요. 무와 배는 껍질째로 갈아줄 예정이므로 깨끗이 세척하는 것이 중요합니다. 배의 경우 플라보노이드 성분이 하얀 속살보다는 노란 껍질에 더 많이 함유되어 있어 껍질째로 섭취하는 것이 좋습니다. 이후 무와 배를 적당한 크기로 자른 뒤 믹서기에 넣어주시고 잘 갈리도록 약간의 물을 추가합니다. 갈아낸 무와 배즙은 면포로 짜서 걸러내시거나 착즙기가 있다면 착즙기를 사용하여 주스를 만드시면 더욱 간편합니다. 완성된 무 주스는 가급적 빨리 드셔서 효소가 살아있을 때 드시는 것이 가장 좋으며 맛은 겨울 무의 단맛과 배의 시원하고 단맛이 잘 어우러져 매콤한 향이 살짝 나면서도 거부감이 없습니다. 무 주스는 아침이나 공복 시간보다는 저녁 식후에 한 잔 드시는 것이 권장됩니다. 주의할 점은 이 무 주스는 일반적으로 건강한 상태를 유지하는 분들을 위한 레시피이므로 혹시 갑상선 질환이 있는 분들의 경우에는 생무를 섭취하는 것보다는 익혀 드시는 것이 더 바람직합니다. 기침과 가래가 심한 분들은 기관지 확장증이나 기타 호흡기 질환의 가능성도 고려해야 하므로 병원에 가셔서 정확한 진단과 치료를 받는 것이 필수적입니다. 기침과 가래의 원인은 매우 다양하므로 정확한 감별이 필요합니다. 또한 무 주스는 끈적한 가래에는 도움이 되지만 묽은 가래에는 별로 도움이 되지 않을 수 있으며 평소 식사량이 적고 기운이 매우 약한 사람들은 무 주스가 오히려 기운을 더 떨어뜨릴 수 있습니다. 이 경우에는 생무보다는 익힌 무를 드시기 바랍니다. 이상의 내용을 종합해보면 겨울 무는 동사무로 불리며 학이작용이 뛰어납니다. 그리고 3가지 식치 효능으로 점액질 분비를 촉진하여 기침과 가래를 다스리고 속을 편안하게 해주며 해독 작용으로 독소 배출에 도움이 됩니다. 이러한 무를 배와 함께 갈아 마실 수 있는 무 주스 레시피도 알려드렸습니다. 영상이 마음에 드셨으면 구독하시고 업로드되어 있는 다른 영상들도 한번 둘러보시면 큰 도움이 되실 것입니다. 시청 진심으로 감사드립니다. 늘 건강하세요.